台語現代詩，婚姻三部曲，牽手情，作者董方靜。手一牽一世人，這一領幸福夢。雙人鬥陣行，永遠無驚嚇。兩人手牽手，天長閣地久。有你疼惜的日子，生活上蓋媠；有你照顧的日子，事事嘛如意。結合是天意，鬥陣是福氣。無論風佮雨，有偌爾仔粗，未來牽手的道路，定著是遠遠遠。一生相愛的時間，的確是長長長。兩人牽手繼續行，行出一個好名聲。台語現代詩，婚姻。